บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ FC หวยฮานอยเนาะพี่น้องเนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางฮานอยปกติให้พี่น้องเนาะพี่น้อง สำหรับฮานอยปกติเนาะพี่น้องเนาะ นี่ ให้เด่น 1 กับ 7 เนาะพี่น้องเนาะ บ่าวภูมิให้เด่น 1 กับ 7 เบิ่งผลมันออกบัดนี้ 575 กับ 08 ก็มาที่ 75 ตรงๆ เลยเด้อพี่น้องเด้อ นี่ เข้าที่ 7 เนาะ นี่ 08 เห็นปะ ก็มาที่ 75 ตรงๆ เลยเนาะพี่น้องเนาะ นี่ ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับฮานอยเฮาเนาะ นี่ ปังบ่พี่น้อง หวยฮานอยเนาะ นี่ ถือว่าปังเนาะ สำหรับวันที่ 3 เนาะพี่น้องเนาะ ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ เพราะฉะนั้นก็ไปตามกันต่อเนาะ บัดนี้ของงวดวันที่ 4 เด้อพี่น้อง สำหรับมื้อนี้ก็ปังเนาะ นี่เข้าที่ 75 ตรงๆ เลยเนาะ น้อยปกติเนาะพี่น้องเนาะ นี่ ให้ 75 76 71 โอ้ บ่าวภูมิให้เด่นที่ 7 เนาะ นี่ ข้างล่างออก 08 นะ ตามกันต่อพี่น้อง ไปตามกันต่อ บัดนี้งวดวันที่ 5 เด้อพี่น้องเด้อ เอ้ย วันที่ 4 มื้อบ่าวภูมิลงตลอดเนาะพี่น้องเนาะ 4 มีนาคมเด้อพี่น้องเด้อ 68 เนาะ สำหรับน้อย รอบน้อยปกติเนาะพี่น้องเนาะ น้อยปกติ น้อยปกติเด้อพี่น้องเด้อ นี่ สำหรับมื้อนี้ก็ถือว่าปังเนาะพี่น้อง เข้าที่ 75 ตรงๆ เลยเนาะพี่น้องเนาะ นี่ สำหรับน้อยปกติเนาะ มาเบิ่งนำกันเนาะ บัดนี้บ่าวภูมิสิให้เด่นตัวใดบัดนี้ ก็บนล่างคือเก่าเนาะพี่น้องเนาะ บนล่างคือเก่าเนาะ มันออก 575 892 89 89 นะ สำหรับเด่นตัวอื่นเด้อพี่น้องเด้อ บ่าวภูมิให้เด่นไปที่ 2 กับ 3 เนาะพี่น้องเนาะ นี่สำหรับฮานอยมื้ออื่นเด่น 2 กับ 3 รอบน้อยปกติเนาะ บ่าวภูมิให้เด่น 2 กับ 3 เด้อพี่น้องเด้อ สำหรับฮานอยเฮาเนาะพี่น้อง เพราะว่าตัวเลขก็มีเข้ามีหลุดเด้อพี่น้องเด้อ เป็นเพียงแนวทางเนาะพี่น้องเนาะ ตัวเลขมีเข้ามีหลุดเด้อ เป็นเพียงแนวทางพี่น้อง อ่ะ ก็มาจับคู่นำกันเลยพี่น้อง บัดนี้บ่าวภูมิก็สิจับใส่กับชุดที่มันออกมื้อนี้เลยเนาะพี่น้อง 20 มื้อนี้มันอาจสิได้ ถ้าจับใส่โตข้างล่างนำก็สิได้หลายโตอยู่พี่น้อง เดี๋ยวบ่าวภูมิสิจับให้แค่สามหางเนาะพี่น้องเนาะ มาคือมา บ่มาคือบ่มาเนาะ 20 24 25 20 24 25 แล้วก็ 27 กับ 28 นี่เอา 27 เด้อพี่น้อง บ่าวภูมิก็สิให้แปดคู่เด้อพี่น้องเด้อ สำหรับมื้อนี้เนาะ 30 34 35 37 38 กับ 28 บ่าวภูมิบ่ได้จับให้เด้อพี่น้องเด้อ ไผมักก็ไปจับเอาเด้อพี่น้อง บ่าวภูมิย้านมันหลายเนาะ บ่าวภูมิเลยบ่จับให้พี่น้อง สำหรับตัวเด่นเนาะ ก็ให้เด่นไปที่ 2 มื้ออื่นนี่พี่น้อง อันนี้คือตัวบ่าวภูมิมักเนาะ นี่ที่บ่าวภูมิขีดปากกาแดงคือตัวบ่าวภูมิมักเด้อพี่น้องเด้อ นี่ ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับฮานอยปกติเด้อพี่น้องเด้อนี่ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Official นี่เด้อพี่น้องเด้อ สบายดีพี่น้อง